నేపాల్లో భారీ వరదలు తీవ్ర విధ్వంసం సృష్టించాయి. ముఖ్యంగా టిబెట్లో ప్రారంభమైన వరద ఉప్పెననైతే నేపాల్లోనైతే మధ్య ప్రాంతాలనైతే ముంచెత్తడంతో గ్రామాలు పట్టణాలు తీవ్రంగా దెబ్బతిన్నాయి. ఈ ఘటనలో 160 మందికి పైగా మృతి చెందినట్లు, అదేవిధంగా 750 మందికి పైగా గల్లంతైనట్లు సమాచారం. గల్లంతైన వారిలో 133 మంది భారతీయులు ఉన్నట్టు తెలుస్తోంది. వీరిలో భాగంగా 77 మంది ఈషా ఫౌండేషన్ కు చెందిన యాత్రికులు ఉన్నట్లు సమాచారం. మరోవైపు తంజావూరుకు చెందిన 37 మంది తమిళులు కూడా గల్లంతైనట్టు తెలుస్తోంది. ఇక వరద ఉధృతికి భవనాలు వంతెనలు కొట్టుకుపోగా డజన్కు పైగా జల విద్యుత్ కేంద్రాలు తీవ్రంగా దెబ్బతిన్నట్లు సమాచారం. దీంతో పలు ప్రాంతాల్లో విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది. ప్రమాదంపై సమాచారం అందుకున్న వెంటనే ప్రధాని నరేంద్ర మోదీ నేపాల్ ప్రధాని బాలేంద్ర షాకు ఫోన్ చేసి అవసరమైన అన్ని రకాల సహాయాన్ని అందిస్తామని హామీ ఇచ్చినట్టు కూడా తెలుస్తోంది. అమెరికా జియోలాజికల్ సర్వే అంచనా ప్రకారం టిబెట్లో 4.4 తీవ్రతతో భూకంపం సంభవించిన అనంతరం కొండ చర్యలు విరిగిపడడంతో నదుల్లో ఒక్కసారిగా వరద ఉధృతి పెరిగినట్లు సమాచారం. అయితే ఈ వరదలు కేవలం వర్షాల కారణంగా సంభవించలేదని వాతావరణ శాఖ వెల్లడించినట్టు కూడా తెలుస్తోంది. पूरा ड्याम फुटेर आयो यार, पूरा चाइनाको ड्याम फुटेर आ रहेछ। आमामामामामा ल यहाँ हामीले अब ओहो यार, यो पुरै ड्याम फुटेर आएको यो घर गयो यो। ल त्रिशुली बजारै गयो यार, ल गयो यार। ओ ए सिलास यता आऊ, यता आमामामा यार बजारै गयो यार। यहाँ नबसौँ ल, अलि टाढा बसौँ टाढा। यो पुरै ल घरहरू जम्मै गयो ल घरहरू जम्मै गयो। पुरा ड्याम फुटेर आयो यार, पुरा चाइनाको ड्याम फुटेर आ रहेछ। आमामामामामा ल यहाँ हामीले अब ओहो यार, यो पुरै ड्याम फुटेर आएको यो घर गयो यो। ल त्रिशुली बजारै गयो यार, ल गयो यार। ओ ए सिलास यता आऊ, यता आमामामा यार बजारै गयो यार। यहाँ नबसौँ ल, अलि टाढा बसौँ टाढा। यो पुरै ल घरहरू जम्मै गयो ल घरहरू जम्मै गयो।